ރާއްޖޭގެ އާބާދީގެ ބޮޑުބައެއް މާލޭގާ ދިރިއުޅެމުން ދާއިރު، މާލެ ދިމާވެފާވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، އެއްގަމު ދަތުރުފަތުރު ކުރުމަށް ބޭނުންވާ ވެހިކަލްތަކުން މާލޭގެ މަގުތައް ތޮއްޖެހިފާވުން. ވެހިކަލްތަކުން މާލެ ފުރިފާ ވާއިރު، މާލޭގާ ގެންގުޅޭ ވެހިކަލްތަކަށް ޕާކް ކުރާނޭ ޖާގަ ނެތުމުގެ މައްސަލަޔަކީ ކުރިމަތިވެފާވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުން. މާލޭ ދެކުނު ފަރާތު ބޮޑުތަކުރުފާނު މަގުގާ ބަރު އުޅަނދު ފަހަރުން ފެށިގެން އެކިކަހަލަ އުޅަނދުތައް ދަނީ ހަމައެއް ލަމައެއް ނެތި ޕާކް ކުރަމުން. އުޅަނދުތަކުގެ މަރާމާތުގެ ކަންކަން ވެސް މާލޭގެ އާއްމު އެކި ސަރަހައްދުތަކުގާ ދަނީ ކުރަމުން. މީގެ ކުރިން ހަންފަޅައިގެން ދިޔުމުން ފުރޮޅު ބަދަލު ކުރުމުގެ މަސައްކަތް މަގުމަތީގާ ކުރި ނަމަވެސް، މިއަދު ފުރޮޅު ބަދަލު ކުރުމުން ފެށިގެން ވެހިކަލްތަކުގެ ބޮޑެތި މަރާމާތުތައް ވެސް މަގުމަތީގާ ކުރާ މަންޒަރު ފެނިގެންދޭ. މާލޭގެ ބައެއް މަގުތަކުގާ ދެފަރާތުގާ ޕާކް ކޮށްފާވާ ހަތަރު ފުރޮޅުލީ އުޅަނދުތައް ގިނަވެފާ ވާއިރު، ފުލުހުން ބުނީ އެފަދަ އުޅަނދުތަކާމެދު އަޅަންޖެހޭ ފިޔަވަޅުތައް ފުލުހުން އަޅަމުންދާކަމަށް. އަދި ގަވާއިދާ އެއްގޮތަށް ނަގާ ޓޯކުރަންޖެހޭ އުޅަނދުތައް ޓޯކުރަމުން ވެސް ދާކަމަށް. މާލޭގާ އެއްގަމު އުޅަނދު ފަހަރު ދުވަހެއް ދުވަހަކަށް އިތުރުވެ، ޕާކް ކުރާނެ ޖާގަ ނެތުމުން ދާއިރު، ގަވާއިދާ ޚިލާފަށް ޕާކްކުރާ ސައިކަލްތަކުގާ ސްޓިކާ ޖެހުމަކީ އާއްމު ކަމަކަށް ވަނީ ވެފަ. އާއްމުންގެ ޝަކުވާތަކަށް ބަލާއިރު، ސްޓިކާ ޖެހުމާ ޓޯކުރުމުގާ ސައިކަލާ ހަތަރު ފުރޮޅުލީ އުޅަނދު ތަފާތު ކުރުމުގެ ޝަކުވާ ބޮޑު. އަދި ވެލާނާގެއާ ރައީސް އޮފީސް ހިމެނޭ ސަރަހައްދު ފަދަ ކޮންމެ ދުވަހަކުވެސް އެތައް ބަޔަކު ޚިދުމަތް ހޯދަންޖެހޭ ސަރަހައްދުތަކުގާ ޕާކް ކުރާނެ ޖާގަ ކުޑަވުމުގެ ޝަކުވާ ވަރަށް ބޮޑު. މީގެ އިތުރުން، އަންނަ ދިރާސީ އާހަރު ފެށޭއިރު، ވެލާނާގެ ކައިރީގާ މިހާރު އިމާރާތްކޮށްފާވާ ދަރުމަވަންތަ ސްކޫލްގެ ވަގުތީ އިމާރާތުގާ ކިޔަވާދޭން ފެށުމާއެކު، އެ ސަރަހައްދުގާ ޕާކިންގެ މައްސަލަ މިހާރަށްވުރެ ބޮޑުވާނެ ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރޭ. ހައުސިން މިނިސްޓްރީން ދަނީ ބައެއް މަގުތަކަކީ ވެހިކަލް ދުއްވުން މަނާ މަގުތަކަށް ބަދަލުކޮށް، އަނެއްބައި މަގުތަކުގާ ޕާކްކުރުން މަނާކޮށް، ދެކޮޅަށް ދުއްވޭ މަގުތަކަށް ހަދަމުން. އޭގެ ސަބަބުން ދިމާވާ ޕާކިން މައްސަލަތަކަށް ހައްލު ހޯދަމުން ދާކަމަށް ހައުސިން މިނިސްޓްރީން ބުނޭ. އަދި މިއަހަރަށް ލަފާކޮށް ފާސްކޮށްފާވާ ދައުލަތުގެ ބަޖެޓުގާ ވަނީ މާލޭގެ ޕާކިން މައްސަލައަށް ހައްލު ހޯދުމަށް ބަޖެޓްވެސް ކަނޑައަޅާފަ. ހައުސިން މިނިސްޓްރީން ބުނީ މިއަހަރު ތެރޭގާ ޕާކިން މައްސަލަ ހައްލުކުރުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރާނެ ކަމަށް. މި މައްސަލައަށް ހައްލެއް ލިބުމަކީ މާލޭގާ ދިރިއުޅޭ އެތައް ހާސް ބައެއްގެ އުއްމީދެއް.